เป๋นผู้มีศรัทธาในก๋านหื้อสิ่งของตี้ประณีต เมื่อได้ฮับกำสั่งจากพญาเจ้าเมือง หื้อทำตานด้วยของตานตี้เศร้าหมอง บางทีของเหลือพ่อง ของตี้บ่ดีอีกเต๊อะ อุตตรมานพก็จ๋ำเป๋นต้องฝืนใจ๋ทำด้วยความอึดอัด หลังจากตี้อุตตรมานพทำทานทุกครั้ง ก็เปล่งเสียงอธิษฐานดังๆ ว่า ขออย่าหื้อข้าพเจ้าได้ร่วมบุญกับพระเจ้าปัญญสิ ผู้มีใจ๋แคบอย่างนี้แถมต่อไปเต๊อะ จาตินี้ขอเป๋นจาติสุดท้าย เมื่อกำอธิษฐานของอุตตรมานพไปฮู้เถิงหูพระเจ้าปัญญสิ พระเจ้าปัญญสิก็ฮ้องอุตตรมานพมาถาม เนี่ยหยังเถิงอู้อย่างอั้น ขอบ่ได้ปะกั๋น ขอบ่ได้ทำบุญฮ่วมจาติกั๋นแถมซ้ำเนี่ย เนี่ยหยังเถิงอู้อย่างอั้น อุตตรมานพ อุตตรมานพก็กราบทูลว่า ข้าแด่มหาราชเจ้า เหตุตี้หม่อมฉันเปล่งกำอธิษฐานอย่างนั้น เป๋นเพราะว่าตั๋วพระองค์เอง เฮาไปเยียะหยังอุตตรมานพ ก็พระองค์หื้อของเศร้าหมองหื้อเปิ้น หื้อก้าข้าวเปียนน่ะ บางทีคล้ายๆ กับแกบกับลำ เอาของเหลือพ่อง เอาน้ำผักดองพ่องน่ะ เมื่อพระองค์จะเอาผ้าหื้อเปิ้น ก็เอาผ้าเนื้อหยาบ เอาผ้าปุด ผ้าเก่า ผ้าปุด แม้แต่พระองค์ยังบ่ใจ๊ พระองค์ยังบ่ใส่ พระองค์ยังบ่กิ๋น เนี่ยคือเหตุผลตี้หม่อมฉันบ่อยากจะหื้อพระองค์หื้อตานอย่างนั้น เพราะมันเศร้าหมอง ในเบื้องหน้า เฮาคงจะบ่ได้ปะกั๋น เมื่อพระเจ้าปัญญสิได้ฟังอุตตรมานพ ซึ่งเปิ้นเคารพกั๋น บ่โขด แต่ถ้าคนตี้โขดนี่มันก็จะสั่งปลดเลย ดีบ่ดีก็สั่งเฆี่ยน สั่งตี๋ เอาไปประหารชีวิตเลย ทำบุญทุกครั้งเนี่ย มาอธิษฐานอย่างอี้ ไป เอาไปเฆี่ยน นะ แต่พญาเจ้าเมือง โอ้ อุตตรมานพนี่เป๋นกัลยาณมิตร แนะนำตางแจ้งหื้อเฮา เอาไปนอนกึ๊ด พระเจ้าปัญญสิไปกึ๊ด เออ เอ้า ตกวันพูกมาเจ๊า ตรัสสั่งแถมใหม่ หรือกำสั่งเก่า เอ้า อุตตรมานพ ข้าไปนอนกึ๊ดแล้ว วันพูกหื้อเกียมอาหารดีๆ เน่อ เอาหื้อเปิ้นได้กิ๋นเน่อ เสื้อผ้าก็เอาหื้อมันดีๆ เอาผ้าปุดผ้าหยังก็บ่ถ้าเอาไปแล้ว อุตตรมานพแปลกใจ๋ โอ้ พญาเจ้าเมืองกึ๊ดได้นะ อันก็โยม คนตี้เป๋นบัณฑิตเนี่ย บางคนนี่เปิ้นว่านี่โขดนะ เนาะ แต่ถ้าคนตี้เปิ้นฉลาดนี่เปิ้นจะเปลี่ยนวิกฤตเป๋นโอกาส อ๋อ ตี้เปิ้นบอกหื้อเฮาเนี่ยเป๋นอย่างอี้ลู บางคนนี่บอกบ่ได้เน่อ บอกนี่เกียดนะ เออ เฮาต้องมาดูตั๋วเอง บางทีเฮาบ่ได้ดูตั๋วเอง ไปมัวแต่ดูองค์ประกอบอื่นๆ สิ่งแวดล้อมอื่นๆ เหมือนเดียวกั๋นกับพญาเจ้าเมืองปัญญสิ เปลี่ยนใจ๋เลย เพราะได้กัลยาณมิตร เปลี่ยนจิตได้ เนี่ย คนเฮามันอยู่ตี้กัลยาณมิตร คนแนะนำ อยู่ตี้เจ้าหมู่ ญาติโยมเขาเองก็เหมือนกั๋น จะจักจูงกั๋นไปตางใด ไปตางดีก็ดี ไปตางฮ้ายก็ฮ้าย ไอ้หมู่ตี้จวนไปตางดี เอาไปกิ๋นไปตานมันก็แล้ว สบายใจ๋ม่วนใจ๋ หมู่ตี้จวนกั๋นไปกิ๋นไปฮ้าย มันง่อมใจ๋แล้วเดี๋ยวนี้ กิ๋นแหนง มีเหมือนกั๋นเนาะ บางทีญาติโยมเอาคลิปเอาหยังมาผ่อ ป้อเฒ่าแล้วนะ ไปยืนหน้าเวทีนักร้อง จกสตางค์ ไปยุบไปก๋ำนักร้องว่า โอ้ เขี้ยวป้อเว้า ขอโต้ษเน่อโยมเน่อ ถามว่าลูกหลานจะปอใจ๋ ก็คงบ่ปอใจ๋อะ แต่คนเฒ่านั้นก็ว่า เออ มันความสุขของฉันน่ะ ถามว่ามันเป๋น มันแม่นไววะ มันแม่นไววะ มันบ่ถูกนะ แต่ถ้า โอ้ เป๋นเฒ่าเป๋นแก่ โอ้ ไปวัดไปวา อันนี้ตั๋วเองบ่ยอมเฒ่านะ แต่ว่ายังไปวัด บ่ไปก็ได้ วัดมันอยู่ตี้ใจ๋นะ เออ วัดมันอยู่ตี้ใจ๋ ก็กำนี้ต๋ายก็เอาวัดนะก็ไปบ่เหี่ยว บ่ถ้าเอาใจ๋นะก็ไปบ่เหี่ยว บ่ถ้าเอาตุ๊เจ้าไป คนหมู่นี้นี่เปิ้นฮ้องว่าเป๋นคนมิจฉาทิฏฐิ บางที เออ ลูกหลานบอก โอ้ย ป้อไปวัดพ่องอะ โอ้ ไปหยังล้ำเหลือวัดอะ ตุ๊เจ้าก็อู้กำเก่านั่นนะ ก้าย ไปหยังวัด วัดดีบ่ดีมันอยู่ตี้ใจ๋นั่น มันคนละอย่าง บางทีบ่สบายมา โอ้ เอาละ เซาะหา ล่นหา สืบจะต๋าวะ ต๋ามเตียนวะ ปู๋จา ลดเคราะห์วะ สะปะไปเยียะหมด ทำไมบ่ทำตั๋วเอง เนี่ย ญาติโยมต้านตังหลายเนาะ แปลกเหมือนกั๋นนะ เออ ไปวัดเนี่ย ไปพ่อง โอ้ ไปก็ได้ จะดีจะชั่วมันอยู่ตี้ใจ๋ เออ ถ้าต๋ายมาก็เอาใจ๋ไปบ่เหี่ยวคนเดียวเหีย เนาะ ก๋านไปวัดนี่มันใจ้จะว่าอะหยังนะ คือมันเป๋นสังคม เฮาเฒ่าแล้วเฮาก็ต้องมีสังคม เปิ้นจะมอง คนอื่นจะมอง เออ เฒ่าจั่งใด เฒ่ากับวัดกับวา ก็เขาเฒ่าบ่ดอกบ่ดาย เนาะ ศรัทธาญาติโยม แล้วแถมอย่างนึ่ง ลูกหลานนี่ก็จะเกิดความสบายใจ๋ม่วนใจ๋อะ บ่ได้ไปกิ๋นไปแอ่ว บ่ได้ไปอะหยังอะ แต่หมู่ตี้ไปกิ๋นไปแอ่วมันก็มีเรื่องขึ้นมา ถ้ามีเรื่องขึ้นมาไปโต้ษใผ ก็ต้องโต้ษตั๋วเองเนี่ย ไปโต้ษคนอื่นมันบ่ถูก ต้องโต้ษตั๋วเอง ทำบาปเอง เศร้าหมองเอง ไปโต้ษคนอื่นมันไปถูกจะใด มันเริ่มต้นตั้งแต่จิตตั๋วเองนำไป จะนำไปตางใดเนาะ ญาติโยมตังหลาย โอ้ อู้ไปก็เลยเวลานะ จะไปฟั่งโทรเตื้อกะเนาะ เออ ใจ๋เย็นๆ อาตมาบ่ฮับสักสายอะนะ เปลี่ยนเป๋นระบบก่อน ระบบอัน เปิ้นฮ้องระบบอะหยังอะ ระบบอันเครื่องบินเนาะ เปลี่ยนเป๋นระบบเครื่องบินก่อนเนาะ ถ้าเป๋นระบบเครื่องบินนี่มันอันนี้ดี มันโทรใผโทรตึงบ่ได้อะ ก็เดี๋ยวถ้าจะเปิดก็ตึงจะบอกเบอร์ เล่านี่หื้อจบไปก่อน เอาปิ๊กมา แว่ไปข้างตางนัก อู้เถิงเรื่องบัณฑิต คนแนะนำ แล้วก็คนยอมรับฟังเหตุผลนะ แต่คนตี้มีเหตุมีผลนี่โคตรอันเนี่ย พระเจ้าปัญญาสีเนี่ย เปิ้นมีเหตุผลนะ โอ้ อุตตรมานพแนะนำเฮาดีนะ ขอบคุณเน่อ ถ้าว่าคนตี้มีเหตุผลก็ ฉันเป๋นใผเนี่ย คุณเป๋นใผเนี่ย มาบอกหื้อฉันอย่างอี้ บ่ยอมฮับ พระเจ้าปัญญาสีก็อาจจะสั่งก๋านหื้อประหารชีวิต หรือว่าลงโต้ษบุบตี๋อุตตรมานพย่อมได้ แต่เปิ้นบ่ใจ้อย่างอั้น แถมอย่างนึ่งอาจจะเป๋นบุญเก่าเลย สามารถเปลี่ยนใจ๋ เนี่ย ท่านผู้ฟังญาติโยม เปลี่ยนจากก๋านหื้อตานของตี้บ่ดีเป๋นของดีประณีต เอาหื้อเสมอกับตี้พญาเจ้าเมืองได้กิ๋นได้ใจ๊ สั่งอุตตรมานพเลย ตั้งวันพูกไปเปลี่ยนใหม่ คิดใหม่ เปลี่ยนใจ๋ แล้วพระองค์ก็หื้อตานด้วยตั๋วเอง หื้อมือ ด้วยมือตั๋วเอง ด้วยความเคารพแถมต่างหาก เมื่อตึงสองหมดอายุขัยในโลกมนุษย์แล้ว ละจากโลกไปแล้ว ถามว่าทุกคนย่อมหมดอายุขัย ก็ต้องเป๋นอย่างนั้นนะ เถิงเวลาก็ต้องหมดอายุขัยเหมือนกั๋นหมดอะ ทุกสิ่งเนี่ยมันมีอายุ มีกาลเวลา อย่างบ่าเดี่ยวนี้อาตมาก็ยังมีเวลา ก็จะหมดเวลาแล้ว ถ้าแหม 20 นาทีเนี่ย มันถูกกำหนดไว้อย่างนั้น ทุกอย่างเงื่อนไขคือเวลา เมื่อทั้งสองจากโลกไปแล้วหมดอายุขัย พระเจ้าปัญญาสี ซึ่งเป๋นเจ้าของของตานนั้น ไปเกิดเป๋นเตวบุตรก็ยังได้ไปบนสวรรค์อยู่ แต่ว่าได้ไปอยู่จั๊นจตุมหาราชิกา ส่วนอุตรมานพ ผู้ตี้จัดก๋านเรื่องตานจัดแจ๋งได้ฮับมอบหมาย ไปเกิดตี้สูงกว่าพญาเจ้าเมือง ไปเกิดตี้สูงกว่าพระเจ้าปัญญสิปู๊น ไปอยู่จั๊นดาวดึงส์ จั๊นจตุมหาราชิกานี่ต่ำกว่าดาวดึงส์ ดาวดึงส์นี่อยู่สูงกว่าจตุมหาราชิกา จตุมหาราชิกาเป๋นตี้อยู่ของต๊าวจตุโลกบาลตังสี่ คือเปิ้นก็ดูแลโลกเนี่ย ส่วนจั๊นดาวดึงส์เนี่ยสูงกว่านั้นไปแถม เนี่ย สมัยนั้นมีพระอรหันต์จื้อว่าพระขวัมปติเถระ เปิ้นปฏิบัติธรรมตี้สวรรค์จั๊นจตุมหาราชิกาเป๋นประจ๋ำ เตวบุตรปัญญสิมาไหว้พระเถระ แล้วก็ถามพระเถระว่า ต้านเป๋นใผ พระเถระก็ตอบว่า อาตมาคือพระขวัมปติเถระ พระเจ้าปัญญสิก็ถามเถิงอุตรมานพว่า กัลยาณมิตรของข้าพเจ้าไปเกิดตี้ไหน นะ ปัญญสิเทพบุตรถาม อุตรมานพผู้เป๋นบ่าวของข้าพเจ้า บ่าวในตี้นี้คือข้าทาส เนี่ย ไปอยู่ตี้ไหน เนี่ย ท่านผู้ฟังญาติโยม ทำทานด้วยความเคารพ หื้อด้วยมือตั๋วเอง ด้วยกิริยานอบน้อม เขาก็มีวิมานตี้สว่างไสวอยู่ดาวดึงส์ ส่วนตั๋วข้าพเจ้าเองเป๋นเจ้าของทรัพย์ มีวิริยะอุตสาหะสละทรัพย์สิน แต่เหตุใดถึงมาเกิดเพียงสวรรค์จั๊นจตุมหาราชิกา ต่ำกว่าคนใจ๊ของข้า แถมอย่างนึ่งก็มีอานุภาพน้อย รัศมีน้อยกว่าอุตรมานพ พระคุณเจ้า ถ้าได้ปิ๊กไปเมืองมนุษย์เนี่ย ก็ขอไปบอกหื้อคนตังหลายเน่อ ว่าเวลาทำทานหื้อทำด้วยความยินดี ทำด้วยความเคารพ ทั้งของตานตั๋วเอง และเคารพผู้อื่น โดยเฉพาะเคารพเรื่องน้ำใจ๋ โดยกิริยามารยาทตี้นอบน้อม แล้วผลบุญนั้นก็จะได้บริสุทธิ์บังเกิดขึ้นอย่างเต็มก๋ำลัง เมื่อพระเถระลงจากสวรรค์แล้วก็เอาเรื่องราวนี้มาถ่ายทอดเรื่องพระเจ้าปัญญสิและปัญญสิเทพบุตร อุตรเทพบุตร มาถ่ายทอดเตือนสติ บันทึกจารึกในพระไตรปิฎก หื้อบรรดาป้อแม่พุทธศาสนิกชนเฮาได้ยึดถือปฏิบัติ ฉะนั้นท่านผู้ฟังตังหลาย ต้องฉลาดในก๋านทำ ผู้มีปัญญาทุกครั้งตี้เปิ้นจะทำ เปิ้นก็จะทำด้วยเต็มก๋ำลัง ก๋ำลังความสามารถ ก๋ำลังสติปัญญา ก๋ำลังเจตนา แล้วขณะทำก็ทำด้วยความเคารพ ทำตานเปื้อขจัดความโลภ ความตระหนี่ ความหวงแหน หื้อหมดไปเสี้ยงไป ถึงจะได้ฮับผลเต็มเปี่ยม ตี้ละเอียด เป๋นไปต๋ามลำดับ แต่ก๋านหื้ออะหยังตี้ประเสริฐเต้ากับก๋านหื้อหนตางเนี่ย ศรัทธาญาติโยม เนี่ย หนตางตี้เป๋นสุข บ่มีอะหยังญาติโยม เพราะถือว่าเป๋นก๋านหื้อด้วยความบริสุทธิ์ใจ๋ อันจะนำความสุขมาสู่ในปัจจุบัน ก๋านเข้าเถิงพระรัตนตรัย สูงสุดคือก๋านเข้าเถิงพระนิพพาน ฉะนั้นญาติโยมขอหื้อเฮาหมั่นประพฤติปฏิบัติทำหน้าตี้ของตน ฮู้จักจักจวนคนอื่น หื้อฮักษาศีลเจริญภาวนา หมั่นแผ่เมตต๋าอยู่เป๋นนิจ แล้วจิตเฮาก็จะสะอาด แต่ว่าขุ่นมัววันนี้ก็ชำระล้าง จิตเฮามันก็ต้องล้างตึงวัน ญาติโยมนะ มันเศร้าหมอง เฮาต้องชำระทุกวันทุกวันนะ อันบ่ดีก็ขางขว้าง ขางขว้างอะ คัดก้าอันดีไว้นะ ศรัทธาญาติโยมเนาะ เอาละ ปอสมควรแก่เวลา ตี 5 กับ 43 นาที ใผจะอู้จะจาก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟัง อู้จ๋าสนทนากั๋น หมายเลขตี้ติดต่อโทร คือหมายเลข 0998366322 0998366322 อ้าว โทรมาเลย เออ ฮับสายก่อน เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู เอ้า ว่าไปเลย คนน้อย คนน้อย อัน ตอนนี้มณีจรนะคะ มอง แล้วก็ต้านพระครูบ่ได้ปิ๊กไปกาดว่าเจ้า ก็นั่งอยู่วัดเนี่ย เดี๋ยวเนี่ย อ๋อ มีวัดนี่นะคะ โอ้ นึกว่ามีอัน มีคนอยู่ โอ้ย ได้นอนคนเดียวแหละ โอ้ อ๋อ ตุ๊ลุงก็ปิ๊กแล้ว ได้นอนคนเดียวกะ อ๋อ กราบไหว้สานะเจ้า โมทนา โอ้ สัตตาหะคืนเดียว ตี้จริงเปิ้นก็บ่หื้อเกิน 7 วัน อาตมาคืนเดียวละ อย่าไปอยู่ มันจะใดอะ มันก็อยู่ บ่ฮู้จะนอนเฝ้าอะหยังอะ เนาะ แล้วละลูก ปิ๊กวัดละตะวา เถิงวัด 2 ทุ่ม เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ โอ้ ฟังอยู่เน่อ อยู่ตี้ไหน เจ้า ฮะ อำเภอแม่สวยเจ้า อ๋อ แม่สวยเนาะ เจ้า แม่บัวลอยเจ้า แม่บัวลอย เจ้า โมทนา บ้านตะก้อนี่เจ้า ตะก้อแม่สวย โอ้ อาจ๋ารย์สอนได้ดีขนาดนะ ฟังเต็มใจ๋ พุทโธ เออ นั่นกะ เออ ฟังอาจ๋ารย์สอนนะ ฟังนี่ดีใจ๋แต๊เน่อ อาจ๋ารย์เจ้า เออ ได้ความฮู้ดีเจ้า อันพูกก็มาฟังแถม เจ้า อันพูกจะเข้า 6 โมงนะ เจ้า สาธุเจ้า โชคดีเนาะ แม่สวยปุ้นนี่ เจริญปอน กราบไหว้สาเจ้า โทรจากตี้ไหน อยู่ตังใด เออ เมืองฝางเจ้า แม่คำแดง คลองวี อ๋อ อยู่วัดเจ้าถิ่นน้อยเจ้า เมืองฝาง ตะวาแม่จงดีเขา ป้อหมอเขา โอ้ เปิ้นไปหลาย เปิ้น มันบ่ได้ไป อยู่บ้านฟัง เออ เปิ้น ฟัง ได้อยู่ฟังอยู่บ้านนะเจ้า เออ มันมี ก็ม่วนอยู่ ไปไกลเปิ้น ก็ม่วนอยู่เนาะ เจ้า อยู่บ้านก็อนุโมทนาโดยเปิ้นเน่อ เจ้า เออ อนุโมทนาโดยนะเจ้า สาธุ สาธุ เจ้า เพราะว่าหลวงพ่อก็โทร หลวงพ่อเจ้าหน้าอำเภอฝางโทรมาหื้อก๋ำลังใจ๋เน่อ ว่า โอ้โห ดีใจ๋ หลวงพ่อเปิ้นฟังอยู่นะ ทุกวันอะ เจริญปอน พระเจ้า พระครู เออ โทรจากไหน อุ้ย จากบ้านบวก อ๋อ บ้านบวกเมืองลี้ เออ โมทนา เจ้า มือแม่นนี่ คนเฒ่านี่ เอาคนน้อย คนน้อย หื้อได้โทรหลายๆ อ้าว เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยเขาเถิงบ้านกี่โมง โอ้ เถิงบ้านเจ๊าครับ ปิ๊กไปบ้านก่อน เถิงกี่โมงได้เลย นั่นน่ะ ต๋ามตี้อาตมาแนะนำนี่นะ มาแวะตี้ตุ๊ลุงแก้วแหกำ เออ ตุ๊ลุงแก้วจอมพอ ครับผม อ๋อ ดีแล้วกะ ดีแล้วกะ ครับ เออ สบาย ดีใจ๋ บ่ค่อยสบายดีเท่าไหร่ ต๋ามตี้แนะนำนะกะ ปิ๊กไปบ้านก็นอนฟัง ยังนึกภาพออกอยู่อะ ครับผม อันนั้นกะ โอ้ สบายดี พระครูดีใจ๋นักๆ เออ เออ ดีแต๊ๆ ป้อน้อยเน่อ ตกผมละวันนี้ เออ นี่มีเหรอ โอ้ วันนี้ตกตั้งแต่เจ๊ามาละ เออ ยินดีเน่อ ครับ ไหว้สาครับ ท่านพระครูครับ อาตมาได้ไปวันวันนี้ ไปขนครัวปิ๊ก แต่ว่าบ่เอาปิ๊กสักอย่าง รถมันหนัก ก็เลยปิ๊กไปวันนี้ เจริญปอน กราบไหว้สาเจ้า ท่านเจ้า แม่บัวบานปากนายเจ้า แม่บัวบาน เออ แม่ปิ๊กกี่โมง ปิ๊กกี่โมง เออ 11 โมงเจ้า อ๋อ ดีแล้วกะ โอ้ เนาะ คนถ้ำมีโควิด มีหยังนี่จะนักขนาดห้ามแล้ว เฮาเข้าไผ เฮาเข้ามัน บางคนก็ได้กิ๋นได้ตาน ก็ไม่เป๋นหยัง มันมีอะ ผ่านงานนี้ไปก็ปลอดภัยอะ แล้วก็อัน เจ้า ภาคบ่ายแต๊คนนึงบ่กี่ร้อย บ่เถิง 100 กะหา ภาคบ่ายนี่คนห่างลึงละ เพราะมัน 4 โมง คนบ่ใค่อยู่ละ อ๋อ บุญจัดสรรตั๋ว อ๋อ เจ้า เนาะ เจ้า เจ้า ผ่านไปแล้วเนาะท่านเนาะ สาธุ ปางอายเนาะ เจ้า ไหว้สาเจ้า โชคดีเน้อ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าก็ดีอกดีใจ๋ ยิ้มแย้มแจ่มใส ศรัทธาก็ยิ้มแย้มแจ่มใสเนาะ จื้นอกจื้นใจ๋ตวยกั๋นถ้วนหน้า เจริญปอน ไหว้สาเจ้า แม่ฟอง เออ แม่ฟองแจ้ห่มปงดอน ฟังตลอดทุกวัน เจ้า แม่ไปบอกลูกสาวไปส่งของแม่กำเน้อ เออ เขามาแว่แล้วก่ะ แว่แล้ว เอา เนี่ย ลงเทศน์เนาะ เออ ดีแล้ว ดีแล้ว งาน แม่ไม่ไป อยู่บ้านอนุโมทนา เขาเอาฮูปเปี๊ยะหื้อผ่อ เหียก็แล้วใจ๋อะเน้อ สาธุ แต่ว่าก็มีปี้น้องแม่โจ้สันทราย โอ้ หลาย เปิ้นไปหลายอยู่ แล้วก็เปิ้นบ่ใจ้อยู่เมินน่ะ เปิ้นตานแล้วเปิ้นปิ๊ก ตานแล้วก็ไปปิ๊กอะ ระบบนี้ดีน่ะ ตานแล้วก็เขียนแผ่นดวงใส่ แล้วตานแล้วปิ๊ก ตานแล้วปิ๊ก ถ้าไปจึ่งกั๋นอยู่หั้นนี่ได้เป๋นปันเหมือนกั๋นอะ อันนี้ดีมาก เออ ระบายคน กระจายไม่ได้กระจุก เจริญปอน ไหว้สาเจ้าท่านพระครู เอาห้อมต่อ เจ้า ชัดเจนดีเจ้า แต่ว่านี้น้ำท่วมเลยเจ้า ฮะ บ้านห้อมต่อเจ้า โอ้ น้ำท่วมเมืองลี้ เจ้า เออ น้ำท่วมเมืองลี้แต่ว่าเจ้า ปะโธ่ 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 เออ ท่วมเลยเนาะ เจ้า เป๋นหยัง อันบ้านใหม่ศรีวิไลแกบ้านห้อมต่อนี่ท่วมหมดเลยเจ้า ท่วมได้ลดได้ 2 วันมันก็ลดแล้ว ประเดี๋ยวนี้ลดละเจ้า เนี่ยกะ มันท่วมบ่เมิน น้ำ เจ้า บ้านเฮาอะ มันท่วมบ่เมินเจ้า เออ เพราะว่ามันมากำเดียวเจ้า นั่นน่ะกะนะ มันเป๋นน้ำหลากเนาะ ไม่ใช่น้ำท่วม เจ้า ถ้าน้ำท่วม เจ้า เป๋นก๋ำลังใจ๋ตวยเจ้า น้ำท่วมนี่มันแจ้อยู่หั้นเป๋นเดือนน่ะ อย่างภาคกลางน่ะ 0998366322 เจริญปอน ใก้ขันแล้ว เจ้า ไหว้สาเจ้าพระครู อยู่ตี้ไหน ได้โทรหาเมินแล้ว ฮะ ได้ยินโทรแล้วเจ้า เออ ได้ยินก่ะ แม่ลิห้วยโทก เจ้า เจ้า ฟังอยู่นะเจ้าอาจ๋ารย์ โมทนา บ่ได้โทรหา บ่ได้โทรหาเมินแล้ว เป๋นหยัง เจ้า ติดตามตลอดนะเจ้า อยู่ดีมีสุข คนน้อย คนน้อยเน่อ เอาสายต่อไป เจริญปอน เจริญปอน ติดแล้ว ไม่ติดก็วางไป กดวางไป สายใหม่เข้ามา 0998366322 0998366322 อ้าว ปี้น้องตางลำปาง ห้างฉัตร เกาะคา โทรมาพ่องก่ะเน่อ เจริญปอน ติดแล้ว ไหว้สาเจ้า โทรจากไหน ไหว้สาเจ้า บ้านลังกา บ้านลังกาข้าวจี่เจ้า ลังกาข้าวจี่ เออ เจ้า แต่ว่าเปลี่ยนเป๋นข้าวอันกุจิ้นทอด โอ้ ดี เหมาะแต๊ก่ะ เหมาะแต๊ ได้ฉันอยู่ เจ้า เออ ได้ตุ๊เจ้าได้ฉันอยู่ ปลาทูทอดเจ้า แต่ว่านะ โอ้ เข้าท่าดีแต๊ๆ คน เจ้า พ่อง คนหลายแต๊ โอ้ แต่นี้ฝนตกหนักล่ำไหมเนาะ แต่ว่าเนาะ แม่ตอนมีแล้วเหรอ แดดแจ้งแล้วแม่ตอนอะ โอ้ เจ้า เขากิ๋นข้าวตอนแล้วก็ลงมาแล้วเจ้า 3-4 โมง แดดแจ้งก็แจ้งก้าดอยหั้นน่ะนะ เจ้า แดดออกก้าดอยหั้นน่ะ เจ้า เนาะ เจริญปอน จากตี้ไหน เออ สัญญาณบ่ดีป่ะ ขออนุญาตกดวางไป อดอัด อดอัด สายใหม่ เจริญปอน ไหว้สาเจ้า ฟังอยู่ ฟังจากดอยสะเก็ด ดอยสะเก็ดบ้านหยัง อ่าค่ะ วันนั้นยายก็มา โอ้ เจ้า ยายฝาก ไป ได้ฝาก ไป ฝากพระฝากเณรเปิ้นไปเนาะ เจ้า แล้วอัน ฝาก ฟังก่อ ฟังยังทำบุญ เออ ได้ก็คือเลิกแต่ง เออ รอพระก็ได้ ได้หมด แต่ว่าฟังเปิ้นถ่ายทอดก่อ นะ ฟังเปิ้นถ่าย แต่ว่าไปวันนั้นตี้วัดสภาไปสิบสามตน ก็นั่น ยายฝาก เพราะว่าไป แล้วแม่ฟังเปิ้นออกวัดฝายหินก่อ แต่ว่า เปิ้นถ่ายทอดเหรอ เออ เสียดายเสียงมัน ตุ๊ลุงก็ ตุ๊ลุงเมื่อคืนอย่างนั้นน่ะ เออ แม่นน่ะ ยายฟังแล้ว ตะ กี้ ตะกี้นะกะ ตุ๊ลุง ฟังเรื่องอันเรียน นั่นท่านแม่เตี้ยไปต๋ายหั้นนะ ฟังเมื่อคืน ตุ๊ลุงว่าฝนตกขนาด เออ ตะคูณน่ะ อ๋อ เจ้า เออ ฟังชัดเจนดี ขอบคุณ นี่ เด้อ ฟังธรรมะก็เข้าใจ๋ดี เข้าใจ๋ดีเนาะ หากินกั๋น นั่นกะ เจ้า นั่นกะ นั่นกะ หากินกั๋นเข้าใจ๋จะดี ใจ๋ดี อนุโมทนา เออ อาจ๋ารย์เน่อ เออ โจคดีเน่อ อุ๊ยเน่อ แต่ว่าเสียดายเสียงบ่สมบูรณ์ดังจี่ จี่ จี่หน่อย แต่ก็อดทนฟังกั๋นเนาะ เพราะว่ากระแสไฟบนดอยมันน่ะ บางทีบ่ได้ลงสายดินตวย เออ เสียบปลั๊กอัน อะหยังอะ หม้อต้มน้ำพ่องอะหยังพ่อง มันเสียบ มันไฟมันบ่เสถียร เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตางใด ตางป่าเป้าเจ้า บ้านโป่งหนองเจ้า โป่งหนองเนาะ เจ้า บ่ได้ไปวันนี้ โอกาสหน้าก็ไปใหม่ เจ้า ไปก๋ายตางนั้นก็ไปแว่เอาอีกอะ เฮาบ่อยากจะไปคนหลาย เฮาก็ไปวันธรรมดา อย่างวันเนี้ย วันนี้ได้ วันพูกได้อะ เจ้า เออ เฮาก็ไปเอาดินกี่เหียก้อนก็ได้หรอ เจ้า เน่อ เจ้า สาธุ ก็ตั้งนี้ไปก็ฮอมไปเลยเรื่อยๆ ฮอมดินกี่ เน่อ ญาติโยม ดินกี่ก็เฮาฮอมสามเจดีย์นี่นะ เฮาก็ อันไหนก็ก้อน ก้อน ก้อนก็ได้แล้วเหรอ ป้อก้อน แม่ก้อนก็ได้แล้วเหรอ ไปแว่เอา บ่อยากจะคนหลายก็ไป ไปธรรมดา ไปวันธรรมดา เจริญปอน เจ้า ไหว้สาเจ้า แต่ว่าโยมเข้ามาเถิง 3 โมงครึ่ง โอ้ นะเจ้า อยู่ 3 โมงครึ่ง อันนี้ตี้ไหนแม่ เมืองฝางเจ้า เมืองฝาง เออ ไปตวยแม่จงดีเขาเนาะ เจ้า เถิง 3 โมงเกิ่งปิ๊กบ้านก็เปิดวิทยุเลยเนาะ เจ้า เปิดวิทยุฟัง เออ ถ่ายทอดเลย นั่นๆๆ จับปอดีอะน่ะเนาะ เจ้า เจ้า อย่างอาตมาว่าแต๊น่ะ มันบุญจัดสรรอะ เจ้า ถ้าเฮาออก ถ้าเฮาออก แล้วดีใจ๋ ได้ร่วมทำบุญแล้วดีใจ๋ขนาด เออ เจ้า เจ้า ดีแล้วเน่อ เจ้า เออ เป๋นตั๋วแทนปี้น้องเมืองฝาง เออ เอา เจริญปอน ไหว้สาครับ ท่านพระครูครับ เราจากไหน สันขี้เหล็กครับ ผมวินสันขี้เหล็กครับ เออ สันขี้เหล็ก ครับ ฟังสถานีไหนนี่ อัน 104 นั่นกะ อ๋อ ฝายหินนะ ครับ โมทนาเน่อ ครับ ก็เดี๋ยวของตุ๊ลุงดอยไปตี้เวียงป่าเป้าเรดิโอ เดี๋ยวตุ๊ลุงม่อนจอมพอจะเข้า นะ เอา โทรเข้ามา 0998366322 ในเครือข่ายคลื่นสีขาวก็จะเป๋นหลวงพ่อพระครูปฏิภาณธรรมทิน ตี้เป๋น 104 นี่ก็จะเป๋นต้านพระครูวิสิทธิ์ศิลาภรณ์ เมืองฝาง เปิ้นก็จะทำวัตรเจ๊าอี้นะ ตางห้วยตองสักก็ยังบ่ดีเตื้อเน่อ ช่างเอาไปแป๋งอยู่ น้ำซึมเข้าสายอากาศ เข้ามาเครื่อง เอา เออ เป๋นเรื่องเลย เป๋นเรื่องเลย เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน จากบ้านทาค่ะ อ๋อ บ้านทา ละปูน บ้านทาหมื่นเข้า ทาหมื่นเข้า เนี่ย เจ้า ฟังชัดดีกา ชัดเจน เจ้า ชัดเจนดีเจ้า บ่ได้ไปสักกำเนาะ บ่เป๋นหยังเน่อ เป๋นหยัง โอกาสหน้า เจ้า คลี่คลายก็ค่อยว่ากั๋นเนาะ เจ้า โมทนาในส่วน เจ้า บุญกุศลตี้ทำไว้ดีแล้ว เจ้า ไหว้สา สาธุ เอา ขอแหมสายสุดท้าย เดี๋ยวจะได้ลาแล้ว สายสุดท้ายเนาะโยม 0998366322 สุดท้าย เจ้า ตังใด เจ้า กราบไหว้สาเจ้าต้านพระครู แม่คำนวณ แม่คำมูลเจ้า เออ ไม่ใช่คำนวณ คำมูล อ่ะ เจ้า แม่คำมูลบ้านป่าจั่นเจ้า เถิงบ้านกั๋นกี่โมง เถิงบ้านเตี้ยงเกิ่งเจ้า เออ อ่ะ ปอดีอยู่เนาะ เจ้า จะได้ทำบุญกับอันหยังก็ ดินกี่อย่างเจ้า อ่ะ โมทนา เจ้า หมดเวลา หมดเวลา อาตมาลาไปก่อน โชคดีมีชัยเน่อ ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง